네 번째 이야기. 작은 나무와 바람. 아이가 친구를 혼자만 차지하려고 하나요? 동화를 들으며 친구들과 사이좋게 노는 법을 가르쳐 주세요. 작은 언덕 위 텅 빈 들판에 작은 나무 한 그루가 서 있었어요. 작은 나무는 바람하고 친구가 되어 살랑살랑 소곤대며 정답게 지냈어요. 작은 나무에 연분홍 예쁜 꽃이 피자 벌과 나비들이 날아왔어요. 안녕, 반가워. 작은 나무는 기뻤어요. 처음으로 찾아온 벌과 나비 친구들이거든요. 작은 나무가 자기보다 벌과 나비들을 더 좋아하는 것 같아 바람은 힘수를 부리기 시작했어요. 시커먼 구름이 몰려오고 비바람이 휙휙 몰아치면서 번개가 번쩍이고 천둥이 쳤어요. 작은 나무는 정신을 잃고 이리저리 흔들리고 벌과 나비들은 모두 도망쳤어요. 꽃은 모두 떨어져 버리고 작은 나무는 열매를 맺지도 못한 채 겨울이 왔어요. 이제 작은 나무는 바람과 속삭이지 않았어요. 바람은 겨우내 작은 나무를 달래려고 했지만 작은 나무는 입을 꼭 다물고만 있었어요. 작은 나무야, 미안해. 내가 싫다면 떠날게. 바람은 윙윙 울면서 작은 나무를 떠나갔어요. 봄이 오고 작은 나무는 다시 꽃을 피웠어요. 작은 나무는 나비와 벌 친구들을 기다렸어요. 바람이 떠났는데도 왜 친구들이 오지 않을까? 작은 나무는 자기 위에 머물러 있는 구름에게 물었어요. 그건 바람이 내 꽃향기를 전해주지 않으니까 꽃이 핀 걸 몰라서 그렇지. 그제야 작은 나무는 바람이 소중한 친구라는 것을 알았어요. 어느 날 작은 나무는 잠에서 깨어 벌과 나비떼가 날아오는 것을 보았어요. 어떻게 된 일이지? 그때 누가 작은 나무를 살며시 흔들었어요. 바람아, 너 왔구나. 내가 화내서 미안해. 아니야, 내가 잘못했어. 너한테는 나비 친구도 벌 친구도 필요하다는 걸 몰랐어. 이젠 나도 나비랑 벌하고도 친하게 지낼게. 작은 나무와 바람은 나비랑 벌하고도 친하게 지냈어요. 그래도 바람은 언제나 작은 나무의 제일 친한 친구예요. 여러분도 나뭇잎이 살랑거리는 소리가 날 때면 작은 나무가 바람과 속삭이고 있다는 것을 알 수 있을 거예요.